އައްސަލާމު ޢަލައިކުމް. ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްއުން އިންތިޒާމް ކޮށްގެން ކުރިއަށް ގެންދާ ޕޮޑްކާސްޓް ސީރީޒްގެ އަށްވަނަ އެޕިސޯޑަށް ހުރިހާ ބެލުންތެރިންނަށް، އެހުންތެރިންނަށް މަރުޙަބާ. އާދެ، ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ސީރީޒްގެ މައިގަނޑު ބޭނުމަކީ މުޖްތަމަޢުގެ ތެރޭގަ ހުރި ތަފާތު އިންސާނީ ހައްގުތަކާ ގުޅުން ހުރި މައްސަލަތަކަށް އާއްމުން ހޭލުންތެރި ކުރުވާ، އަދި އެކަންތައްތަކާ ގުޅޭ ގޮތުން ރަނގަޅު މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުން. އާދެ، މީގެ ކުރިން ވެސް ވަރަށް ގިނަ މައުޟޫޢުތަކަށް އަޅުމެން ވާނީ ތިޔަބޭފުޅުންނާ ހަމަޔަށް އިންސާފު ކޮށްދީފަ. އާދެ، މިފަހަރުވެސް މިއޮތީ ހަމަ ވަރަށް މުހިއްމު، އަޅުމެންނާ ވަރަށް ގުޅުން ހުރި، އަދި ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ހަމަ ކަންބޮޑުވާ މައްސަލައެއް. އާދެ، ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނުގެ ދަށުން ކުރެވޭ ކަންތައްތަކާ އަދި އޭގެ ސަބަބުން އައި ބަދަލުތަކާ ގުޅޭ ގޮތުން. އާދެ، މި މައުޟޫޢަށް ވާހަކަ ދެއްކުމަށްޓަކާ އަޅުގަނޑާއެކު ވަރަށް ކަމުގެ ތަޖުރިބާކާރު ގާބިލް ދެ ބޭފުޅުން އެބަ ތިއްބެވި. އާދެ، ހޯޕް ފޯ ވުމަންގެ ފަރާތުން ޒީނަތު ޝާކިރު، ހޯޕް ފޯ ވުމަންގެ މެމްބަރ، އަދި ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީގެ ފަރާތުން އެސިސްޓެންޓް ޑިރެކްޓަރ އެޑްވޮކަސީ އެންޑް ރިސާޗް ޒޫނާ އަޙްމަދު. އަދި މި ދެ ބޭފުޅުން މެދުވެރިކޮށް ތިޔަބޭފުޅުންނާ ހަމަޔަށް މި ކަންތައްތަކާ ގުޅޭ ގޮތުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ގެނެސްދެވޭނެ. އަދި މި މައުޟޫޢުގަ ސުވާލުތަކަށް ދިޔުމުގެ ކުރިން ތިޔަބޭފުޅުންނާ ހަމަޔަށް ވަރަށް ހާއްސަ ރިޕޯޓެއް ހިއްސާކޮށްލާނަން. މި ރިޕޯޓުން ތިޔަބޭފުޅުންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެންދާނެ. ދިވެހިރާއްޖޭގަ ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނެއް ފާސްކުރެވިފައި ވަނީ 23 އޭޕްރީލް 2012 ވަނަ އަހަރު. މި ގާނޫނުގެ މައިގަނޑު މަޤްޞަދުތަކުގެ ތެރޭގަ ބަޔާންކޮށްފައި ވަނީ، ދިވެހިރާއްޖޭގަ ހިނގާ ގެވެށި އަނިޔާގެ އަމަލުތައް ހުއްޓުވުމާ ގުޅޭ ގޮތުން ތަފާތު ދާއިރާތަކުން އުސޫލުތައް ކަނޑައެޅުން. އޭގެ ތެރޭގަ ގެވެށި އަނިޔާ މަނާކުރުމުގެ އުސޫލުތަކާ، ގެވެށި އަނިޔާގެ އަމަލުތައް ހިންގާ މީހުންނާ މެދު ފިޔަވަޅު އެޅުމުގެ އުސޫލުތަކާ، ގެވެށި އަނިޔާގެ ޝިކާރައަކަށްވާ މީހުން ރައްކާތެރިކޮށްދިނުމާ އެހީތެރިވެދިނުމުގެ އުސޫލުތަކާ، ގެވެށި އަނިޔާގެ އަމަލުތައް ހިންގާ މީހުންނާ މެދު ފިޔަވަޅު އެޅުމުގެ އުސޫލުތައް ކަނޑައެޅުން ހިމެނޭ. މީގެ އިތުރުން، ކަމާ ގުޅޭ ގޮތުން ދައުލަތުގެ މުއައްސަސާތަކުގެ ދައުރު ކަނޑައެޅުމާ، އެއް މުއައްސަސާ އަނެއް މުއައްސަސާއާ ގުޅިގެން މަސައްކަތް ކުރެވޭނެ ގޮތްތައް ކަނޑައެޅުން ހިމެނޭ. ގާނޫނު ނަންބަރު 3/2012، ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނުގެ ދަށުން ގެވެށި ގުޅުމަކުން ގުޅިފައިވާ މީހުންގެ ތެރެއިން އެކަކު އެ ގުޅުމުގައި ހިމެނޭ މީހެއްގެ މައްޗަށް އޭނާގެ ރައްކާތެރިކަމަށް، ސިއްހަތަށް ނުވަތަ ދުޅަހެޔޮ ދިރިއުޅުމަށް ގެއްލުމެއް ލިބިދޭ ފަދަ ނުވަތަ އެފަދަ ގެއްލުމެއް ލިބިދާނެ ކަމުގެ ބިރު އިހުސާސްވާ ފަދަ އަމަލެއް ހިންގުމަކީ ގެވެށި އަނިޔާ. މީގެ އިތުރުން، ޖިސްމާނީ އަދި ޖިންސީ އަނިޔާގެ އިތުރުން، މާލީ ނުވަތަ އިޤްތިޞާދީ ގޮތުން ދަތިކުރުމާ، ބިރުދެއްކުމާ، ބަހުގެ ހަމަލާ ދިނުމާ، ނަފްސާނީ އަނިޔާކުރުމާ ފާރަލުމަކީ ވެސް ގެވެށި އަނިޔާގެ އަމަލުތައް. މީގެ އިތުރުން ވެސް، މެޑިކަލް ޑޮކްޓަރެއްގެ ލަފާ ލިބިފައިވަނީ، އަނބިމީހާ ވަކި މުއްދަތެއްގެ ކުރިން މާބަނޑު ނުކުރުމަށް ކަމުގައި ވީ ނަމަވެސް، އަނބިމީހާގެ ސިއްހަތަށް ބެލުމެއް ނެތި މާބަނޑު ކުރުމާ، އަނިޔާވެރި ކައިވެންޏަކުން ދުރުވާން މަސައްކަތް ކުރާ އަންހެނާގެ ރުހުމާ ދެކޮޅަށް އޭނާ މާބަނޑު ކުރުން، އަދި ގެވެށި އަނިޔާގެ އަމަލެއް ހިންގަމުންދާ މަންޒަރު ކަނޑައެޅިގެން ގަސްތުގަ ކުޑަކުއްޖަކަށް ދެއްކުމާ، އަޑުއިއްވުން އަދި މިފަދަ އެހެނިހެން އަމަލުތައް ވެސް ގެވެށި އަނިޔާގެ އަމަލުތަކުގެ ތެރޭގަ ހިމެނޭ. ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނު ވުޖޫދަށް އައުމާއެކު، ގެވެށި އަނިޔާއަކީ ކޮބާކަމާ، ގެވެށި ގުޅުމެއްގެ ގޮތުގަ މާނަކުރެވެނީ ކޮން ކަންތައްތަކެއްކަން، އަދި ގެވެށި އަނިޔާ ރިޕޯޓް ކުރަން ޖެހޭ ފަރާތްތައް ގާނޫނުން ކަނޑައެޅިގެން ދިޔަ. އެއާއެކު، ގެވެށި އަނިޔާއިން ހުށަހެޅޭ ފަރާތްތަކަށް ލިބިދޭ ރައްކާތެރިކަމުގެ އަމުރާ، އަވަސް އަމުރު ލިބެންވީ ހާލަތްތަކާ ލިބިދޭ ރައްކާތެރިކަން ގާނޫނުގެ ދަށުން ކަށަވަރުވެގެން ދިޔަ. 2022 ވަނަ އަހަރަށް ބަލާލާއިރު، ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނުގެ ދަށުން 46 ރައްކާތެރިކަމުގެ އަމުރާ 71 އަވަސް އަމުރު ކޯޓުތަކުން ނެރެފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ އެހެންމެ، ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނުގެ ދަށުން އިންސާނީ ހައްގުތައް ރައްކާތެރިކުރުމަށް އެޅުނު ފިޔަވަޅުތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ކަންތައްތަކުގެ ތެރޭގަ ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީ އުފެއްދުން ހިމެނޭ. މި ގާނޫނުގެ 52 ވަނަ މާއްދާގައި ބަޔާންކުރާ ގޮތުން، މި މުއައްސަސާގެ މައިގަނޑު މަސައްކަތްތަކަކީ، ގެވެށި އަނިޔާގެ އަމަލުތައް ހުއްޓުވުމާ، އެކަމަށް ރައްޔިތުން ހޭލުންތެރި ކުރުވުމާ، ގެވެށި އަނިޔާގެ އަމަލުތަކުގެ ޝިކާރައަކަށްވާ މީހުންނަށް ދޭންޖެހޭ ހިދުމަތްތައް ދިނުމާ، ފުލުހުންނާ ސިއްހީ ހިދުމަތް ދޭ ފަރާތްތައް ފަދަ ކަމާ ގުޅުންހުރި މުއައްސަސާތައް ގުޅިގެން މަސައްކަތް ކުރެވޭނެ ގޮތްތައް ހަމަޖެއްސުމާ، ގެވެށި އަނިޔާގެ އަމަލުން މީހުން ސަލާމަތް ކުރުމަށްޓަކާ ރާއްޖޭގަ އެކި ފަރާތްތަކުން ކުރާ މަސައްކަތްތައް ވިލަރެސްކޮށް، ގައުމީ ސިޔާސަތެއްގެ ދަށަށް އެ މަސައްކަތްތައް ގެނެސް، ހިންގާދީ އެންމެ ކުރީ ސަފުގަ ގައުމީ ފެންވަރުގަ މަސައްކަތް ކުރުން. ގާނޫނުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ވަރަށް ފުރިހަމަ ބަޔާންކޮށްފައި ވީ ނަމަވެސް، ގާނޫނު ތަންފީޒު ކުރުމުގަ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ހުރިކަން ފާހަގަކުރެވޭ. ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީގެ 2022 ވަނަ އަހަރުގެ ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރުވެސް، އެ މުއައްސަސާއިން ހުށަހެޅިފައިވާ ގެވެށި އަނިޔާއާ ގުޅުންހުރި މައްސަލަތައް ގިނަކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އެންމެ ގިނައިން ހުށަހެޅިފައިވަނީ ބަހުގެ ހަމަލާ ނުވަތަ ނަފްސާނީ އަނިޔާގެ މައްސަލަތަކާ، ޖިސްމާނީ އަނިޔާ އަދި ބިރުދެއްކުމާ ގުޅުންހުރި މައްސަލަތައްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ 2023 ވަނަ އަހަރުގެ ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރު، ގެވެށި އަނިޔާގެ ޝިކާރައަކަށް ވެފައިވާ 73 ފަރާތުގެ ތެރެއިން 50 އަންހެނުން ހިމެނޭކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ އެހެންމެ މި އަދަދުގެ ތެރޭގަ 38 ކުޑަކުދިން ހިމެނުމަކީ ވެސް ކަންބޮޑުވާ ކަމެއް. އެހެންކަމުން، ގެވެށި އަނިޔާގެ މައްސަލަތަކުގަ އަންހެނުންނާ ކުޑަކުދިންގެ އަދަދު ގިނަކަމާ، އޭގެ ސަބަބުން ކުރާ ނޭދެވޭ އަސަރު ބޮޑުކަމަކީ، އަޅުގަނޑުމެން އެންމެން އެއާމެދު ވިސްނާ، އެކަންތައްތައް ހުއްޓުވުމަށްޓަކާ މަސައްކަތް ކުރަންޖެހޭ ހައްސާސް މައްސަލައެއް. ގެވެށި އަނިޔާގެ މައްސަލަޔަކީ، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ހިނގަމުންދާ ލާއިންސާނީ ދަށުދަރަޖާގެ އިންސާނީ ހައްގުތަކާ ހިލާފު އަމަލަކަށް ވީއިރު، އެކަން ހުއްޓުވުމަށްޓަކާ އެންމެން ގުޅިގެން މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ރިޕޯޓުން އަޅުމެންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެނގެން ހިނގައްޖެ. އަދި ހާއްސަ ގޮތެއްގަ ގެވެށި އަނިޔާގެ ހާލަތު މިހާރު ރާއްޖޭގެ ގޮތާ ގުޅޭ ގޮތުން ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންނަށް ސާފުވެގެން ހިނގައްޖެ. އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނު މި ވުޖޫދުވެގެން މިއާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ވެސް ގެވެށި އަނިޔާގެ މައްސަލަތައް ހަމަ ރާއްޖޭގަ ވަރަށް ގިނަވެގެން އަދި މިކަމަށްޓަކާ ހަމަ ގާނޫނެއްގެ މުހިއްމުކަން ކޮންމެހެން ވެސް ބޮޑުވެގެން. ގެވެށި އަނިޔާގެ ގާނޫނަކީ އެހެން ބައެއް ގާނޫނުތަކާ ހިލާފަށް އަޅުމެންގެ އާންމު ގުޅުމުގަ ނުހިމެނޭ ބައެއް ފަރާތްތައް ވެސް ގާނޫނީ ނަޒަރަކުން ބަލާއިރު ހާއްސަކަމެއް ދީފާވާ ގާނޫނެއްކަން ވެސް ފާހަގަކޮށްލަން އެބަޖެހޭ. ދެން މިކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑު ވާހަކަ ދެއްކުމަށްވުރެ ހަމަ ގައިމުވެސް ކަމުގެ ތަޖުރިބާކާރުން މި ވާހަކަތައް ހިއްސާ ކޮށްލީމަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އެންމެ ރަނގަޅުވާނެ. އަޅުގަނޑު ފުރަތަމަ ވެސް ހަމަ ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީ، ދެން ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނުގަ ގެވެށި އަނިޔާ ގުޅޭ މައްސަލަތަކުގަ އެންމެ ބޮޑު އިސް ދައުރެއް އަދާކުރާ މުއައްސަސާ ގޮތުގަ މިއޮތީ އެފްޕީއޭ ނުވަތަ ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީ. ދެން ފުރަތަމަ ހަމަ ޒޫނާ ދަންނަވާލަން ބޭނުންވަނީ ކޮބާތޯ މި ގާނޫނާ ގުޅޭ ގޮތުން ތިބޭފުޅުންގެ މައިގަނޑު މަސްއޫލިއްޔަތަކީ އަދި މުއައްސަސާގެ ކުރު ތައާރަފެއް ދެއްވަފާނަންތޯ؟ ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީއަކީ ގެވެށި އަނިޔާ ހުއްޓުމުގެ ގާނޫނުގެ 52 ވަނަ މާއްދާގެ ދަށުން ގެވެށި އަނިޔާ ހުއްޓުމަށް މަސައްކަތްކުރާ މަސައްކަތްތަކުގެ ބެލެނިވެރި މުއައްސަސާއެއް ގޮތަށް މަސައްކަތްކުރާ އޮތޯރިޓީއެއް. ދެން އަޅުންމެން ކުރާ މައިގަނޑު މަސައްކަތްތަކަށް ބަލާލާއިރު، ގެވެށި އަނިޔާ ހުއްޓުމުގެ ގައުމީ ސިޔާސަތު އެކުލަވާލުމަކީ އަޅުންމެން ކުރާ މަސައްކަތެއް ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު. ދެން ހަމައެއާއެކު ގެވެށި އަނިޔާ ހުއްޓުވުމަށް މަސައްކަތްކުރާ މުއައްސަސާތަކުގެ މުވައްޒަފުންގެ ގާބިލްކަން އިތުރުކުރުމަށްޓަކާ ތަމްރީން ޕްރޮގްރާމްތަކެއް ވެސް އަތޮޅު ތެރޭގަ ކޮންމެ އަހަރަކުވެސް ހިންގަން. ދެން ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ހަމަ މިހާރުވެސް ދަނީ ކުރެވެމުން. ދެން އަދި މީގެ އިތުރުން ގެވެށި އަނިޔާ ހުއްޓުވުމަށް މަސައްކަތްކުރާ މުއައްސަސާތައް މޮނިޓަރ ކުރުމާ، އަދި ރާއްޖޭގެ ގެވެށި އަނިޔާގެ ހާލަތު ދެނެގަތުމަށްޓަކާ ތަފާތު އެކި ރީސާޗް ދިރާސާތައް ކުރުމާ، އަދި ފާސް ހިސާބުތައް ބެލެހެއްޓުމަކީ އޮތޯރިޓީގެ މަސްއޫލިއްޔަތެއް. އަދި މަތި ފާހަގަކުރެއްވި ހަމަ ވަރަށް މުހިއްމު އަދި ހަމަ އަޅުމެންގެ މި މަސައްކަތުގެ ތެރެއިން ހަމަ ވަރަށް ޒިންމާދާރުކަމާއެކު އަދާކުރަމުންގެންދާ ކަންތައްތަކެއްގެ ވާހަކަ. ދެން ޒީނަތު މިވަގުތު މި ހޯޕް ފޯ ވުމަންގެ ފަރާތުން ވަޑައި މި އިންނެވީ. ހަމަ ގައިމުވެސް މި އެފްޕީއޭގެ ތަޖުރިބާ ވެސް ޒީނަތުގެ ވަރަށް ބޮޑަށް ހުންނާނެ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ދެން ހޯޕް ފޯ ވުމަންއަކީ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ އަންހެނުންގެ ހައްގުގަ އާއިލާތަކުގެ ބޮޑަށް ހަމަ ޒިންމާ ކަންތައްތަކުގަ ވަރަށް ބޮޑަށް ވަކާލާތު ކުރައްވާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ އެންޖީއޯއެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ. ކޮބާތޯ މި ގެވެށި އަނިޔާ ގުޅިގެން ހޯޕް ފޯ ވުމަންނުން ކުރާ މައިގަނޑު މަސައްކަތްތަކެއް ނުވަތަ ހޯޕް ފޯ ވުމަންނާ ގެވެށި އަނިޔާ ކަންތައްތަކާ މައިގަނޑު ގޮތުގަ ގުޅޭ ހިސާބަކީ؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ޝަނުން. މި ހޯޕް ފޯ ވުމަންއަކީ މި 2010 ވަނަ އަހަރު މި ޖަމާއަތެއް ގޮތަށް ރެޖިސްޓަރވެފަ މަސައްކަތް ކުރަމުންދާ މި އެންޖީއޯއެއް. ދެން ހަމަ އެއާއެކީގަ ހޯޕް ފޯ ވުމަންގެ ފަރާތުން ކުރާ މައިގަނޑު މަސައްކަތަކީ އަންހެނުންނަށް ކުރާ އަނިޔާ ނައްތާލުން، އަދި ގެވެށި އަނިޔާ ނައްތާލުމާ ވަކި ޖިންސަކަށް ކުރާ އަނިޔާ ނައްތާލުން، އަދި ހަމަ އެއާއެކީގަ މިންތީގެ ހަމަހަމަކަމަށް ވަކާލާތު ކުރުމާ އަންހެނުންގެ ބައިވެރިވުން މި އާންމު މައިދާންތަކުގަ އިތުރު ކުރުމުގެ މަސައްކަތްތައް މި ކުރެވިގެން މި ދަނީ. ހޯޕް ފޯ ވުމަންނުން ވަރަށް ގިނަގުނަ މި ދައުލަތުގެ މުއައްސަސާތަކާ ސަރުކާރާ އަދި އެއާއެކީގަ އެހެން ޖަމިއްޔާ ޖަމާއަތްތަކާ ގުޅިގެން މިންތީގެ ހަމަހަމަ ކުރުމާ އަންހެނުންނާ ފިރިހެނުންނާ މި ކުރެވޭ އެކި ކަހަލަ ތަފާތު ކުރުން ނައްތާލަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވޭ. އެއީ މި ގެވެށި އަނިޔާ ކަހަލަ މައްސަލަތައް މި ބޮޑަށް ދިމާވާ މުގުލުގަ ވާ މި ސަބަބަކަށް މި ބެލެވެނީ މިންތީގެ ތަފާތު ކުރުން މި މުޖްތަމަޢުގަ އިތުރުވެގެން ދާތީ ކަމަށް ބެލެވޭތީ ވަރަށް ބައިވަރު ދިރާސާތަކުން އެބަ ދައްކާ. ދެން ހަމަ އެއާއެކީގަ އެފްޕީއެކޭ އެއްގޮތަށް ހޯޕް ފޯ ވުމަން ވެސް މި ޖަމިއްޔާ ޖަމާއަތްތަކާ ގުޅިގެން ދިވެހިރާއްޖޭގެ އެކި ރަށްރަށުގެ މި މުޖްތަމަޢުތަކާ އެކީގަ ވަރަށް ގިނަ މަސައްކަތް ކުރެވޭ ގެވެށި އަނިޔާއަކީ ކޮބައިކަން ކިޔައިދެވެން. އެއީ ގެވެށި އަނިޔާ މިވަނީ ވަރަށް އާއިލީ މައްސަލައަކަށް ދެއްތޯ؟ އެހެންވީމަ އެހެން މުއައްސަސާތައް މިކަހަލަ މައްސަލަތަކަށް ވަނުމަކީ އެހާ ގަބޫލު ކުރެވޭ ކަހަލަ މައްސަލަތަކަކަށް ނުވޭ މީހުންގެ ތެރޭގަ. އެހެންވީމަ އެކަހަލަ މި ވާހަކަތައް ދެކެވުން، އެކަހަލަ ވާހަކަތައް ފަށާ، އެއީ ވަރަށް މުހިއްމު މަސައްކަތެއް އަޅުގަނޑުމެންނަށް ކުރެވޭ. ވަރަށް މުހިއްމު ގޮތެއްގަ ފާހަގަ ކުރައްވައިފި މި އާއިލީ ގުޅުމުން ގުޅިފައިވާ ފަރާތްތަކެއްގެ ވާހަކައެއް މި ދެކެވެނީ. ދެން ރާއްޖޭގެ މުޖްތަމަޢަށް ބަލާއިރުވެސް އެންމެ އެބަޔަކު އެ ވާހަކަ ދައްކަން ބޭނުން ނުވާ، ނޫނީ އެންމެ ބިރުގަންނަ، ނޫނީ އެންމެ ހާއްސަ ކަންބޮޑުވާ އެއް ކަމަކަށް ވާނެ އާއިލާގެ ތެރޭގަ ހިނގާ ކަންތައްތަކުގެ ވާހަކަ ދެއްކުން. ދެން އޭގެ ތެރެއިން ބައިވަރު ކަންތައްތައް ހިމެނޭ އާއިލާގެ ސިއްރު ބޭޒާރުވުމާ، ދެން މިސާލަކަށް އިސްކޮށް ހުންނަ މީހާޔަށް އަދަބެއް ލިބިއްޖެ ކަމަށް ވެއްޖިއްޔާ، ދެން ތިބޭ މީހުންނަށް ކިހިނެއް ހެއްޔޭ ވާނީ، އެމީހުންގެ ދިރިއުޅުމުގެ ކަންތައްތައް ވާނީ ކިހިނެއް ހެއްޔޭ، މީ ކަންނޭނގެ ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް ހުންނާނެ ކަންނޭނގެ. ދެން އަޅުގަނޑު ހަމަ މި ޒޫނާ ސުވާލު ކޮށްލަން ބޭނުންވާ، ގާނޫނުގަ ބުނާ ގޮތުން ގެވެށި ގުޅުމުން ގުޅިފައިވާ ފަރާތްތަކަކީ ކޮބާތޯ؟ މި އަޅުމެންނަށް މި ހަމަ ގެޔަށް ވަދެ އުޅޭ މީހުންތޯ ނޫނިއްޔާ، އާއިލާ މީހުންތޯ ނޫނީ ކިހާ ހިސާބަކުންތޯ ހަގީގަތުގަ މީގަ މި ރޮނގެއް އަޅާލެވެނީ މި؟ ގެވެށި އަނިޔާ ހުއްޓުމުގެ ގާނޫނުގެ އެބަ ބަޔާންކުރޭ ހަ ބާވަތެއްގެ ގެވެށި ގުޅުމެއް. ދެން ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑު ކިޔާލަދެވޭތޯ ބަލާނަން. ފުރަތަމަ މި އިންނަނީ ކައިވެނިކޮށްގެން ނުވަތަ އިނދެ ވަރިކޮށްފައިވާ ފަރާތްތައް. ދެން އެގޮތަށް ބަލާއިރު ކައިވެނިކޮށްގެން އިނދެ ވަރިކޮށްފަ އަދި ކިތަންމެ ދުވަހެއް ވެފައިވީ ކަމުގަ ވާނަމަވެސް ހަމަ މި ގުޅުމުގެ ތެރޭގަ އެބަ ހިމެނޭ. ދެން ދެވަނައަށް މި އިންނަނީ ބެލެނިވެރިން، ބަލަދުވެރިން ނުވަތަ ބެލުމުގެ ޒިންމާއާ ހަވާލުވެފައިވާ ފަރާތްތައް. މީގެ ތެރޭގަ އެބަ ހިމެނޭ މިހާރު ވަރަށް ގިނަ ރާއްޖޭގަ ފޯސްޓަރ ވެސް ކުރާނެ ކުދިން. އެގޮތަށް ވެސް ގާނޫނީ ގޮތުން ބެލުމުގެ ޒިންމާއާ ހަވާލުވެފަ ތިބޭ ފަރާތްތަކަކީ ވެސް ހަމަ މި ގުޅުމުން ގުޅިފައިވާ ފަރާތްތައް. ދެން ތިންވަނަ ގުޅުމެއް ގޮތުގަ މި ފާހަގަކޮށްލަނީ އެއް ގެއެއްގަ ދިރިއުޅޭ ފަރާތްތައް. މިސާލަކަށް ރާއްޖޭގަ ހާއްސަކޮށް މާލެއަށް ބަލާލާއިރު، ރައްޓެހިން ނޫނަސް އެއް އެޕާޓްމަންޓެއް ޝެއާ ކުރުން ކަހަލަ ކަންތައްތަކީ ވަރަށް އާންމު ކަންތައްތައް. މިކަހަލަ ގުޅުމަކީ ވެސް ހަމަ ގެވެށި ގުޅުމެއް ގޮތުގަ ގާނޫނުން ބަލައިގަންނަ ގުޅުމެއް. ދެން ގޭގަ މަސައްކަތް ކުރަން އަންނަ ފަރާތްތައް ވެސް މިސާލަކަށް އަދި ގޭގަ ކައިބޮއެ ނިދާ ނުހެދި ކަމުގަ ވިޔަސް ކުޑަ ވަގުތުކޮޅަކަށް އައިސް މަސައްކަތް ކޮށްލާފަ ދާ ފަރާތެއް ކަމުގަ ވީނަމަވެސް ހަމަ މި ގުޅުމުގެ ތެރޭގަ އެބަ ހިމެނޭ. ދެން ނަސަބުގެ ގޮތުން ނުވަތަ ކައިވެނީ ގޮތުން ގުޅިފައިވާ ފަރާތްތައް، މިސާލަކަށް ކައިވެނި ކުރުމުގެ ސަބަބުން މިސާލަކަށް އަޅުގަނޑުގެ ފިރިމީހާގެ ބޮޑުދައިތަ މި ހިސާބަށް ވެސް މި ގުޅުން އެބަ ދެމިގެންދޭ. ދެން އެންމެ ފަހު ގުޅުމެއް ގޮތަށް މި ފާހަގަކޮށްލަނީ ޒާތީ ގުޅުން. ޒާތީ ގުޅުމެއް މި މާނަ ކުރަނީ މިހާރު ގާލްފްރެންޑް، ބޯއިފްރެންޑް ގޮތަށް ގުޅިގެން އުޅޭ ލޯބީގެ ގޮތުން ގުޅިފައިވާ ފަރާތްތައް. ދެން ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އަނެއް މި ގުޅުން ގާނޫނެއްގަ ބަޔާންކޮށްފަ މި އިންނަނީ، މިފަދަ ގުޅުންތަކަކީ ހަމަ ރާއްޖޭގަ ސޮސައިޓީއަށް ބަލާއިރު ހަމަ ކައިވެންޏަކާ ހިސާބަށް ދާން އޮންނަ ގުޅުމެއް. ދާއިރު މި ގުޅުމުގެ ތެރެއިން ތަފާތު އެކި ކަހަލަ އަނިޔާތައް އެބަ ކުރިމަތިވޭ. ހަމަ މި ފަރާތްތަކަށް ވެސް އެބަ ޖެހޭ ރައްކާތެރިކަން ފޯރުކޮށްދޭން. ވަރަށް ތަފްސީލުކޮށް ހަމަ ޖުނާ ފާހަގަކުރެއްވީ މި ގުޅުންތައް ދެމިގެންދާ ގޮތާ އެ ގުޅުންތަކުގެ ކަންތައްތައް އޮންނަ ގޮތް. އަޅުގަނޑު ކުރިން ފާހަގަކުރިން. ދެން އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި މިންކުރާއިރު ނުހުންނަ ގުޅުންތައް ވެސް އެބަ ހިމެނޭ ގެވެށި އަނިޔާގެ ކަންތައްތަކުގެ ތެރޭގަ. ހަމަ ގެވެށި އަނިޔާގެ ގާނޫނުގެ މުހިންމުކަމާ ނުވަތަ ގެވެށި އަނިޔާގެ މައްސަލަތަކުގެ ހައްސާސްކަން އަޅުގަނޑުމެންނަށް މީގެން ވެސް ވަރަށް ބޮޑަށް އެބަ އަންގާދޭ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ މީގެ ގުޅުމަކުން ގުޅިފައިވާ ފަރާތެއް މި ހިންގާ އަމަލުތައް މި ހިމެނޭނީ ގެވެށި އަނިޔާގެ އަމަލުތަކުގެ ތެރޭގަ، އެހެންނޫންތޯ؟ ދެން މީގެ ހަމަ ގެވެށި އަނިޔާގެ ގާނޫނު ދެން ވުޖޫދަށް އައުމުގެ ކުރިން ވެސް ހަމަ ގެވެށި އަނިޔާގެ ބައިވަރު ކަންތައްތަކެއް ހަމަ ހިނގަމުން ދާނެ. ދެން އެހެންނަމަވެސް ގާނޫނު އައި ފަހުން ކަންނޭނގެ ހަގީގަތުގަ މި ގާނޫނެއްގެ ދަށުން މި ކަންތައްތަކާ ގުޅޭ ގޮތުން އެންމެ ރަނގަޅަށް މި ފިޔަވަޅު އަޅާ، އެ ކަންތައްތައް ބަލާ މޮނީޓާކޮށް، އެ ކަންތައްތަކާ ގުޅޭ ގޮތުން މި ކަންތައްތަކެއް ކުރެވިގެން ދާނީ. ދެން ގެވެށި އަނިޔާގެ ގާނޫނު ވުޖޫދަށް އައުމަށް ފަހު އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު ބަދަލުތަކަކީ ކޮބާތޯ؟ ދެން އަޅުގަނޑަށް އެނގޭ ދެބޭފުޅުންގެ ވެސް ހަމަ މީގަ ތަފާތު ތަޖުރިބާތަކެއް ހުންނާނެކަން، ދެން ތަފާތު ހިސާބުތަކެއް ހުންނާނެކަން. ކޮބާތޯ ބަދަލުތަކަކީ؟ ގެވެށި އަނިޔާ ހުއްޓުމުގެ ގާނޫނު ވުޖޫދަށް އައުމުން ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު ކަމަކީ، 2012 ވަނަ އަހަރު މި ގާނޫނު ވުޖޫދަށް މިއައީ. 2012 ވަނަ އަހަރުން ފެށިގެން އަސްލު މި ގެވެށި އަނިޔާގެ އަމަލުތައް ޖިނާއީ ކުށެއް ގޮތަށް މި ފާހަގަވެގެން މި ބެލެވެން ފެށީ. ދެން އެ ހިސާބުން އަނިޔާ ލިބޭ ފަރާތްތަކަށް ވަރަށް ބައިވަރު ރައްކާތެރިކަމާ އެހީތެރިކަމެއް ފޯރުކޮށްދެވެން ފެށުނު. ގާނޫނުގެ ސަބަބުން އަނިޔާ ލިބޭ ފަރާތްތަކަށް ވަރަށް ގިނަ ފަރުވާތަކެއް ވެސް އެބަ ލިބޭ، ވަރަށް ގިނަ ހައްގުތަކެއް ވެސް ގާނޫނުގެ ތެރެއިން އެބަ ކަށަވަރުވޭ. މިސާލަކަށް ކައުންސިލިންގެ ހިދުމަތްތަކަކީ ވެސް ހަމަ މިހާރު އެ ފަރާތްތަކަށް ލިބިދޭ ފުރުސަތުތަކެއް. ދެން އެންމެ ފާހަގަކޮށްލަން ބޭނުންވާ އެއް ކަމަކީ، ރައްކާތެރިކުރުމުގެ އަމުރު ނުވަތަ ޕްރޮޓެކްޝަން އޯޑަރ. މީގެ ތެރެއިން ހަމަ ވަރަށް ހާއްސަ ޝަރުތުތަކެއް ވެސް އެބަވޭ. އެ ޝަރުތުތަކަކަށް ވެސް އެބަ އެދެވޭ. މިސާލަކަށް ލިބޭ ގެއްލުންތަކަށް މަދަނީ ބަދަލު ހޯދުން ނުވަތަ އުޅޭނެ ތަނެއް ހޯދުން، މިކަހަލަ ބައިވަރު ހައްގުތަކެއް އެބަ ކަށަވަރުވޭ ގާނޫނު އައުމުގެ ސަބަބުން. ދެން ވަކިވަކި މުއައްސަސާތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ކޮންމެ މުއައްސަސާއަކަށް ގާނޫނުގެ ތެރެއިން ޒިންމާތަކެއް އެބަ ކަނޑައެޅިގެންދޭ ގާނޫނު އައުމަށްފަހު. ދެން މީގެ ދަށުން ގަވާއިދުތަކެއް ވެސް އަނެއްކާ ހެދި، މިސާލަކަށް ފުލުހުންނަށް، އިޖްތިމާޢީ ހިދުމަތްތެރިންނަށް ނުވަތަ ސިއްހީ ހިދުމަތްތެރިންނަށް ވަކި ދައުރުތަކެއް ކަނޑައެޅިގެން މަސައްކަތްތައް އެބަ ކުރިއަށް ގެންދޭ. ދެން މިކަމުގެ ސަބަބުން ދެވޭ ހިދުމަތްތައް ވެސް އެބަ ހަރުދަނާވޭ. ދެން މިސާލެއް ގޮތަށް ބަލާނަމަ، މެޑިކޯ ލީގަލް ރިޕޯޓްތަކަކީ އަނިޔާ އެ ކުރިމަތިވާކަން ފުރަތަމަ އެނގޭ ހިނދު ވެސް ހަދަން ޖެހޭ ރިޕޯޓެއް. ގާނޫނުގެ ދަށުން ލާޒިމް ކުރާ ކަމެއް މީ. މީގެ ސަބަބުން މިސާލަކަށް މައްސަލަ ގޯސްވެގެން ޝަރީއަތާ ހިސާބަށް ދާއިރު ވެސް އެބަ އޮވޭ ހެއްކެއް ގޮތަށް މި ރިޕޯޓް. މީ ހަމަ ވަރަށް ބޮޑު ފަރުވާއެއް އަނިޔާ ލިބޭ ފަރާތަކަށް އަނެއްކާވެސް ލިބޭ. އަދި މީގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުން ގެވެށި އަނިޔާ ހުއްޓުވުމަށް އަޅުގަނޑުމެން މި ކުރާ ޕްރިވެންޝަންގެ މަސައްކަތްތަކަށް ވެސް ވަރަށް ބޮޑު ބާރަކަށް ވެގެން ދިޔަ ގާނޫނު އައުމުގެ ސަބަބުން. ކޮބާތޯ ޒީނަތު އިތުރުކޮށްލަން ބޭނުންވާ ކަމަކީ މީގަ؟ އާދެ، އަޅުގަނޑު ހަމަ މި އެއަށް އިތުރުކޮށްލަން ބޭނުންވަނީ މި ކުރީގަ މިސާލަކަށް ގެވެށި އަނިޔާއަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑު ކުރިން ވެސް ބަޔާން ކުރިހެން މި އާއިލީ މައްސަލައެއް ކަމަށް މި ބެލެވެނީ. އެހެންމަ މި ގާނޫނު ވުޖޫދަށް އައުމަށް ފަހު ވަރަށް ބޮޑަށް އެ އަނިޔާ ތަހައްމަލް ކުރާ ފަރާތަށް ކުރިމަތިވާ ޖިސްމާނީ އަދި ނަފްސާނީ މި އަނިޔާ އެ އަސަރުތަކާ ބެހޭގޮތުން ވާހަކަ ދެކެވެމުން އެބަ ދޭ. އަދި އެއަށް ސަމާލުކަން އެބަ ދެވޭ. އެހެންވީމަ ގެވެށި އަނިޔާއަކީ ސިއްހީ މައްސަލައެއް ކަމަށް ހަމަ ގަބޫލު ކުރެވިގެން މި ދެވުނީ. ދެން ހަމަ އެއާއެކީގަ އަނިޔާ ކުރާ ފަރާތް، ކުރިން އަޅުގަނޑުމެން ގަބޫލު ކުރާނީ އަނިޔާ ކުރާ ފަރާތަށް މާ ބޮޑު އުއްމީދެއް ނެތޭ، އެމީހުން ވީ އަނެއް ޖަލަށް ލާންށޭ ނޫނިއްޔާމު އެމީހުންނާ ދޭތެރޭ ފިޔަވަޅެކޭ އަޅަން ޖެހޭނެ. އެކަމަކު އެ ގާނޫނުން އެބަ ތަން ނޫނިއްޔާމު އަޅުގަނޑުމެންނަށް ފުރުސަތު އެބަ ދޭ ރިހެބިލިޓޭޝަންއަށް ނޫނިއްޔާ އެ އަމަލުން އެމީހާވެސް ސަލާމަތްވެގެން އެއާ މެދު މަސައްކަތްތަކެއް ކޮށްގެން އަނބުރާ މުޖުތަމައަށް އަންނަ. އެއީ އަސްލުގަ ގާނޫނުން އަނެއް ދޭ ވަރަށް ބޮޑު ބާރެއް. ހަމައެކަނި އަނިޔާ ތަހައްމަލް ކުރާ ފަރާތަކަށް ނޫން، އެކަމަކު އަނިޔާ ކުރާ ފަރާތަށް ވެސް ކޮންމެސް ކަހަލަ ސަޕޯޓެއް ދިނުމަށް. ދެން އަޅުގަނޑު ފާހަގަކުރެވޭ މި ހަމަ ޒީނަތުމެން ހަމަ އަތޮޅު ތެރޭގަ ވެސް ހަމަ ވަރަށް ގިނަ މި ކަހަލަ މަސައްކަތްތަކެއް ހަމަ ކުރައްވާފަ ހުންނާނީ. ދެން އަދި ހޯޕް ފޯ ވުމެންގެ ފަރާތުން ވެސް ކިހިނެއްތޯ ފާހަގަ ކުރެވެނީ މާލެއާ އަތޮޅު ތެރެއާ އަޅާ ބަލާއިރު މި ހޭލުންތެރިކަމުގެ ގޮތުން ނުވަތަ ރިޕޯޓް ކުރުމުގެ ގޮތުން ވަކި ތަފާތުތަކެއް ގޮތަށް ފާހަގަ ކުރެވޭތޯ؟ މި ތަފާސް ހިސާބުތަކަށް ބަލާ ކަމަށް ވަންޏާ ދެން އަޅުގަނޑަށް ހީވަނީ މި އެފްޕީއޭގެ ބަހެއް ވެސް މިއަށް ބޭނުން ވާނެ ކަންނޭނގެ. މާލޭގެ ކޮންމެއަކަސް 30% ޕޮޕިއުލޭޝަން މި ދިރިއުޅެނީ. އެހެންވީމަ ހުށަހެޅޭ މައްސަލަތައް ވެސް ގިނަވާނީ މި އަނެއް މާލެ ސަރަހައްދުން ދެއްތޯ. އޭގަ އެކަމަކު އެހެން އަނެއް ސަބަބުތަކެއް ވެސް އެބަ ހުރޭ. ހުރިހާ މުއައްސަސާތައް، ކަމާ ގުޅޭ ހުރިހާ މުއައްސަސާތައް މި ހުންނަނީ މާލޭގަ. އެއީ ހޮސްޕިޓަލްގެ ފަރުވާ ދޭން ބޭނުން ކަމުގަ ވިޔަސް، ނޫނިއްޔާމު ފުލުހުންގެ ފަރުވާ ބޭނުން ކަމުގަ ވިޔަސް، ނޫނިއްޔާމު މިސާލަކަށް ޖަމިއްޔާއެއްގެ އަނެއް އެހީތެރިކަން ހޯދަން މީހަކު ހޯދަން ދާން ބޭނުން ވިޔަސް ގިނަ ތަންތަން މި ހުންނަނީ މާލޭގަ. އެހެންވީމަ މީހުންނަށް އަސްލު އެ ވާހަކަ ދައްކަން ނޫނީ ރިޕޯޓު ކުރަން އަޅުގަނޑު ގަބޫލު ކުރަނީ ތަންކޮޅެއް ފަސޭހަ ވެދާނެއޭ ރަށަކަށްވުރެ. މިސާލަކަށް އާބާދީ ކުދި ރަށްރަށުގަ އެ އަނިޔާ ކުރާ މީހާއަކީ ވެސް އެ ރަށުގެ މީހަކަށް ވާ ކަމަށް ވަންޏާ ނޫނީ އާއިލާ ތެރޭ މީހަކަށް ވާ ކަމަށް ވަންޏާ އެހާ ފަސޭހައެއް ނުވާނެ އެ އަނިޔާ ތަހައްމަލް ކުރާ މީހާއަކަށް ރިޕޯޓު ކުރާކަށް އެމީހާޔާ ދެކޮޅަށް. އެ އަނިޔާ އިތުރުވެސް ވެދާނެ، ނޫނިއްޔާމުން ސިއްރު ހިފެހެއްޓޭނެ ކަމުގެ ޔަގީންކަން ވެސް ނޯވެދާނެ. އެހެންވީމަ މިކަހަލަ އަސްލު ގޮންޖެހުންތަކެއް ކުރިމަތި އެބަ ވޭ، ތަފާތެއް އެބަ އާދޭ މާލެއާ އެހެން ރަށްރަށާ ބަލާ ކަމަށް ވާ ކަމަށް ވަންޏާމު. ހަމަ ޒީނަތު ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ ތަފާސް ހިސާބުން ވެސް ފާހަގަކުރެވޭ، މާލޭ، ގްރޭޓަ މާލޭ ރީޖަންގަ ރިޕޯޓް ކުރެވޭ މިންވަރު ކޮންމެ އަހަރަކު ވެސް ގިނަ ގެވެށި އަނިޔާގެ މައްސަލަތައް. ދެން ހަމަ އެ ފާހަގަކޮށްލިހެން، ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެން ރަށްރަށަށް ކުރާ ދަތުރުތަކުގަ ވެސް ފާހަގަކުރާނެ. މިސާލަކަށް ޕޮލިހަށް ވަދެފަ ރިޕޯޓް ކޮށްގެން ނިކުންނައިރު، މުޅި ރަށުގެ ވާހަކަ ދައްކާނެއޭ ދޯ. ގެވެށި ގުޅުމުން ގުޅިފަ މިތިބެނީ ވަރަށް ކްލޯޒް، ވަރަށް ގާތް މީހުން. އެހެންމަ މިފަދަ ވާހަކަތައް، އާއިލާގެ ވާހަކަތައް ރަށު ތެރޭގަ ދައްކާނެތީވެ، ވަރަށް ގިނަ ފަހަރު ރިޕޯޓް ކުރަން ޖެހިލުންވާކަން ފާހަގަކުރެވޭ ހަމަ ރަށްރަށުގަ. ދެން އެއީވެސް ވެދާނެ ރަށްރަށުގަ ރިޕޯޓް ކުރެވޭ މިންވަރު މަދުވާ ސަބަބެއްކަމަށް. ދެން ހަމައެއާއެކު މާލެއަށް ބަލާލާއިރު ވަރަށް ކުޑަކުޑަ ތަންކޮޅުކޮޅުގަ ވަރަށް ގިނަ އާއިލާތައް ދިރިއުޅޭ އެބަ. އެހެންމަ އެއީވެސް އާއިލީ މައްސަލަތަކަށް މަގުފަހިވެދާނެ ހަމަ ސަބަބެއްކަމަށް ބެލެވޭ. މި ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މި އަތޮޅު ތެރެއާ މާލެއާ ހަމަ އާބާދީއަށް ބަލާއިރު ވަރަށް ބޮޑެތި ތަފާތުތަކެއް ހުރީމަ، އެ ތަފާތު ހަމަ ފެނުމަކީ އެކަށީގެންވާ ކަމެއް. މީގެ އިތުރުން ދެން އަޅުގަނޑު މި ދައްކަނީ ހަމަ މި ދެމަފިރިންގެ ވާހަކަ، ނޫނީ ކޮއްކޮއަކާ ބޭބެއެއްގެ ވާހަކަ، ނޫނިއްޔާ ވަރަށް އާއިލީ ގޮތުން ގުޅިފަ ތިބި، ނޫނިއްޔާ އެކުގަ އުޅޭ ބައެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ ކޮންމެ ގޮތެއް ވެސް އޭގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ވެސް ހުންނާނެ ކަންނޭނގެ އެ ބޭނުންވާ ފަރާތަށް އެ ކަންތައްތަކުގަ އެ ބޭނުންވާ ގޮތަށް ކަންތައްތައް ވުމުގަ ވެސް. ދެން ހަމަ މިއާ ގުޅިގެން އަންނާނެ ކަންނޭނގެ މި މައްސަލަތައް ރިޕޯޓް ކުރުމުގަ ނުވަތަ މައްސަލަތައް ހައްލު ކުރުމުގަ ދިމާވާ ގޮންޖެހުންތައް ވެސް. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ދިމާވާ މައިގަނޑު ގޮންޖެހުންތަކަކީ؟ ގެވެށި އަނިޔާގެ މައްސަލަތަކަށް ބަލާލާއިރު އަސްލު ހަގީގަތުގަ ކޯސަސްއަށް ކީއްވެގެންތޯ މިފަދަ މައްސަލަތައް މި ދިމާވަނީ؟ ބަލާލާއިރު ވަރަށް ބޮޑު މައިގަނޑު ސަބަބެއް މުޖްތަމަޢުގަ މީހުންނަށް ވިސްނުންތަކާ، ސަގާފަތުގެ ތެރެއިން އައިއްސަ ހުންނަ ނުރަނގަޅު ވިސްނުންތަކާ، ވެލިއުސްތަކާ، މީގެ ސަބަބުން ވަރަށް ގިނަ ފަހަރު ޖެންޑަރ ސްޓީރިއޯޓައިޕްސްތަކެއް އެބަ އުފެދޭ މުޖްތަމަޢު ތެރޭގަ. ދެން މިކަހަލަ ވިސްނުންތައް ބަދަލު ކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ވެސް ނުވާނެ. ވަރަށް ބޮޑު ދަތިކަމެއް މި ވިސްނުމެއް ބަދަލު ކުރުމަކީ. އެހެންމަ އެކި ދިމަދިމާލުން އެކި ގޮތްގޮތަށް މި މަސައްކަތްތައް އެބަ ކުރަން ޖެހޭ ވަށާ ޖެހޭ ގޮތެއްގަ. ދެން ހަމައެއާއެކު އަނިޔާ ލިބޭ ފަރާތްތަކަށް ބޭނުންވާ އެހީތެރިކަމާ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ އަދިވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ. މިސާލަކަށް، ޝަރީއަތާ ހިސާބަށް ދާއިރު ވަރަށް ގިނަ މައްސަލަތައް ސާބިތު ނުވާ ފަހަރު އެބަ އާދޭ. އެހެންކަމުން، އަނިޔާ ލިބޭ ފަރާތްތަކަށް ހެކީގެ މުހިއްމު ކަމަކީ ކިހާ ބޮޑު ކަމެއްކަން ވެސް އެބަ ބުނެދޭން ޖެހޭ. ކިހިނެއްކަން ހެކި ހޯދާނީ. މިކަހަލަ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ދެން މިކަހަލަ މައުލޫމާތު އެނގުނީމަ ރަނގަޅަށް ރިޕޯޓް ކުރުމަށް ވެސް އެބަ އެހީތެރިކަމަކަށްވޭ. އާދެ، އަޅުގަނޑު ވެސް އެއަށް އިތުރު ކޮށްލާނަން. މި އަޅުގަނޑުމެންނަށް ވަރަށް ނުދެކެވޭ ނޫނީ ގިނަ ފަހަރު ވިސްނާ ނުލެވޭ އާބާދީގެ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ދޭތެރޭގަ މިސާލަކަށް ގާނޫނުން ވެސް ފާހަގަކޮށްފަ އެބަ ހުރޭ ރައްކާތެރިކުރުމުގެ އަމުރެއް. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުން އެމީހުންގެ މި މެންޓަލް ކެޕޭސިޓީ މި ބުނަނީ ނޫނީ އާއްމުންގެ ވިސްނުމުގެ މި އެބިލިޓީ ނެތްކަމަށް ވާކަމަށް ވަންޏާ އެހެން މީހަކަށް ރައްކާތެރިކުރުމުގެ އަމުރަށް އެބަ ހުށަހެޅޭ. އެހެންމަ އަނިޔާގެ ވާހަކަ ދެކެވޭ އިރު، މި މުއާމަލާތު ކުރަން ގޮންޖެހުން ހުންނަ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއް ނޫނީ މީހެއްގެ ކިބައިން ކިހިނެއްހޭ އަޅުގަނޑުމެން އެ މައުލޫމާތު ރަނގަޅަށް ހޯދާނީ، އެ އަނިޔާ ތަހައްމަލް ވީ ކިހިނެއްކަން ކިޔާދޭނީ ކިހިނެއްކަން. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ އަސްލު ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އެއީ މާލެއަށްވެސް އަދި ހަމަ މި އެހެން ރަށްރަށުން ވެސް ކިހިނެއް ހެއްޔޭ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ދިމާވާ ގެވެށި އަނިޔާ އެންމެ ރަނގަޅަށް އަޅުގަނޑުމެން އެޑްރެސް ކުރާނީ. ފާހަގަކުރައްވައިފި ހަމަ މީ ވަރަށް ގޮންޖެހުން ބޮޑު. އެހެން ނަމަވެސް ހަމަ ކޮންމެހެން ވެސް ހަމަ އެންމެން ގުޅިގެން ކުރަން ޖެހޭ މަސައްކަތެއްގެ ގޮތުގަ އެ އަޅުމެން ކޮންމެ ގޮތެއް ވިޔަސް ހަގީގަތުގަ ވަރަށް ގިނަ ބައެއްގެ ވާހަކަ މި ދައްކަނީ. ވަރަށް ބޮޑަށް އަޅުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ އަދި ބައެއް ފަހަރަށް ބައެއް ފަރާތްތަކުން ގަބޫލު ކުރާ ގޮތުގަ ދެން އެހާ ބޮޑު މައްސަލައަކަށް ވެސް ނުވާ ކަހަލަ ބައެއް ކަންތައްތައް މީގެ ތެރޭގަ ވެސް ހުންނާނެ ކަންނޭނގެ. އެހެންނަމަވެސް ގާނޫނުގަ ވަރަށް ތަފްސީލުކޮށް އެބަ ބަޔާން ކުރޭ މި ގެވެށި އަނިޔާގެ އަމަލަކަށް ވަނީ ކިހިނެއްކަމާ، މި ގެވެށި ގުޅުމުން ގުޅިފަ ވަނީ ކޮން ފަރާތްތަކެއްކަން. އެހެންނޫންތޯ؟ ކޮބާތޯ މި ރައްކާތެރިކަމުގެ އަމުރު ނެރެވޭ ހާލަތްތަކަކީ ޒޫނާ؟ ރައްކާތެރިކުރުމުގެ އަމުރަކަށް އެބަ އެދެވޭ އަނިޔާ ލިބޭ ފަރާތަކަށް ނުވަތަ އަނިޔާ އެ ލިބޭނެ ކަމަށް ހީވާ ހާލަތުގަ ވެސް ނޫނީ އަނިޔާ ލިބުނު ހާލަތުގަ ވެސް. ދެން ފާހަގަކޮށްލަންޖެހޭ ހަމަ މި ރައްކާތެރިކުރުމުގެ އަމުރުގަ އެބަވޭ ދެ ބާވަތެއްގެ އަމުރެއް ވެސް. ދެން ފުރާނަޔަށް ނުވަތަ ސިއްހަތަށް ނުރައްކަލެއް އޮތްކަމަށް ހީވާ ނަމަ ހަމަ ރައްކާތެރިކުރުމުގެ އަވަސް އަމުރަކަށް ވެސް އެބަ އެދެވޭ. ރައްކާތެރިކުރުމުގެ އަވަސް އަމުރަކީ އެމަޖެންސީ ހާލަތަށް އައިމަ ނެރެދޭ އަމުރެއް، ކުއްލި އަމުރެއް. ދެން މީ ވަގުތީ އަމުރެއް. އެކަމަކު އަނިޔާ ލިބޭ ފަރާތުގެ ބަހަށް އެކަނި ބިނާކޮށް މި އަމުރު އެބަ ނެރެދޭ ކުއްލި ހާލަތަށް އައިމަ. ދެން ފާހަގަކޮށްލަން ޖެހޭ މި ގާނޫނު، ގެވެށި އަނިޔާ ހުއްޓުމުގެ ގާނޫނަކީ ވަކި ޖިންސަކަށް ނުވަތަ ވަކި ނަސްލަކަށް ހާއްސަ ގާނޫނެއް ވެސް ނޫންކަން. އެހެންމަ ދިވެހި ރާއްޖޭގަ ދިރިއުޅޭ ކޮންމެ ގައުމެއްގެ ފަރާތެއް ކަމުގަ ވީ ނަމަވެސް، ކުޑަ ކުއްޖެއް ވިޔަސް، އަންހެނެއް ވިޔަސް، ފިރިހެނެއް ވިޔަސް، އުމުރުން ދުވަސްވީ ފަރާތެއް ނުވަތަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތަކަށް ވެސް ހަމަ މި ގާނޫނު ލިބިދޭ ރައްކާތެރިކަން އެބަ ލިބޭ. އެހެންމަ ރައްކާތެރިކުރުމުގެ އަމުރަކަށް ވެސް އެބަ އެދެވޭ މި ކޮންމެ ފަރާތަކަށް ވެސް އަނިޔާ ލިބޭ ހިނދު. އަމިއްލަޔަށް ރިޕޯޓް ނުކުރެވޭ ނުވަތަ އަމުރަށް ނޭދެވޭ ހާލަތެއްގަ ހަމަ ތިންވަނަ ފަރާތެއް މެދުވެރިކޮށް، މިސާލަކަށް ކުޑަ ކުއްޖެއް ނޫނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއް ކަމުގަ ވާނަމަ، ބަލަދުވެރިއެއް މެދުވެރިކޮށް ވެސް އެބަ އެދެވޭ ރައްކާތެރިކުރުމުގެ އަމުރަށް. އަޅުމެންނަށް ދެންމެ ފާހަގަކުރެވުނީ ދެން އަނިޔާގެ އަމުރެއް ނެރެވޭނެ ހާލަތްތަކާ ދެން ރައްކާތެރިކަން ލިބެނީ ކޮން ފަރާތްތަކަކަށްތޯ؟ ދެން މި ގާނޫނުގަ ވަރަށް ތަފްސީލުކޮށް އެބަހުރި ކަންނޭނގެ ބަޔާން ކުރެވިފަ މި ފަރާތްތަކުގެ ވާހަކަ. ތިބޭފުޅުންގެ މަސައްކަތްތަކުގެ ތެރެއިން ގެވެށި އަނިޔާއާ ގުޅުން ހުރި ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވެމުން ދާނެ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ކުރެވެމުންދާ މަސައްކަތްތަކަކީ؟ މި ކުރިއާ އަޅާ ބަލާއިރު މި ހުށަހެޅޭ ކަންތައްތަކާ މި ކަންތައްތައް އިތުރުވަމުން ދާ ނިސްބަތް ކިހިނެއްތޯ ފާހަގަކުރެވެނީ ހަގީގަތުގަ؟ މި އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ހަމަ ހޭލުންތެރިކަން އިތުރުވަމުންދާ މިންވަރަކުން ހަމަ ކޮންމެ ގޮތެއްވިޔަސް ހަމަ މައްސަލަތައް ހުށަހެޅޭ މިންވަރު އިތުރުވަމުން ދާނެ. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ މަސައްކަތްތަކަށް މި އައި ބަދަލުތަކާ އަދި ހުށަހެޅޭ ކަންތައްތަކުގަ މި ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރެވެނީ؟ އާދެ، ހަމަ ތި ޝަނުން ފާހަގަކޮށްލެއްވި ފަދައިން، އަހަރަކަށްވުރެން އަހަރެއް ހުށަހެޅޭ މައްސަލަތަކުގެ އަދަދު ވެސް މިދަނީ އިތުރުވަމުން. އެހެން އަޅުންމެން ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އެބަ އިތުރުވޭ. އެގޮތުން އަޅުންމެން ހަމަ ސިސްޓަމް ސްޓްރެންތަން ކުރުމަށްޓަކާ ވެސް ތަފާތު އެކި މަސައްކަތްތައް އެބަ ކުރެވޭ. އޭގެ ތެރޭގަ ހަމަ އަޅުންމެން އެސްއޯޕީތައް ވެސް ރިވައިޒް ކުރުމާ، ޑީވީ ޝެލްޓަރސްތަކަށް ވެސް އެބަ މަސައްކަތް ކުރެވޭ ދެވޭ ހިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ. ދެން ހަމައެއާއެކު އަޅުންމެން މި 12 އަހަރުވީ ގެވެށި އަނިޔާ ހުއްޓުމުގެ ގާނޫނު ރިވިއު ކުރުމުގެ މަސައްކަތްތައް ވެސް މިހާރު މިދަނީ ކުރިއަށް. ދެން ހަމައެއާއެކު މިނިމަމް ސްޓޭންޑަޑެއް ވެސް އެބަ ގާއިމް ކުރެވޭ ގެވެށި އަނިޔާ ހުއްޓުމަށް މަސައްކަތް ކުރާ މުއައްސަސާތައް ހިފަހައްޓަން ޖެހޭ ސްޓޭންޑަޑްތަކެއްގެ ގޮތުގަ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ހަމަ މިހާރު އެފްޕީއޭގެ ފަރާތުން ވެސް އެބަ ދެވޭ ހިދުމަތްތަކެއް އަނިޔާ ލިބޭ ފަރާތްތަކަށް. އޭގެ ތެރޭގަ މާލީ ފުދުންތެރިކަން ނެތް ފަރާތްތަކަށް ގާނޫނީ ލަފާގެ އެހީތެރިކަން ވެސް އެބަ ފޯރުކޮށްދެން ތާޑް ޕާޓީއެއް މެދުވެރިކޮށް. ދެން ހަމައެއާއެކު ކައުންސިލިންގެ ހިދުމަތް ވެސް އަނިޔާ ލިބޭ ފަރާތްތަކަށް ފޯރުކޮށްދެން އެފްޕީއޭ މެދުވެރިކޮށް. ދެން ހަމަ ވަރަށް ގިނަ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތައް ވެސް ކޮންމެ އަހަރަކު ވެސް ހިންގާ ތަފާތު އެކި ކެމްޕޭންތަކުގެ ދަށުން ފޮތްތައް ވެސް އެބަ އެކުލަވާލެވިގެން ހަމަ އާއްމުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަން. ދެން އަޅުގަނޑަށް ހީވަނީ މި ވަރަށް ބޮޑަށް ގުޅޭނެ ކަންނޭނގެ މި އެފްޕީއޭ މި ކުރާ މަސައްކަތްތަކުން ނިކުންނަ ނަތީޖާ ވަރަށް ބޮޑަށް މި ހޯޕް ފޯ ވުމެންނުން މި ހިންގާ ކަންތައްތަކާ މި ސެމިނާ ވޯކްޝޮޕް ކަހަލަ ކަންތައްތަކުން އެނގޭނެ ކަންނޭނގެ. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ، ޔާނީ ޒީނަތު، މި ކިހާ ވަރެއްގެ ބަދަލުތަކެއް ހަގީގަތުގަ އަތުވެއްޖެތޯ މިކަމަށް؟ އާދެ، ހަމަ ތި ޝަނުން ވިދާޅުވިހެން ހަމަ އެކަހަލަ މަސައްކަތްތައް އަޅުގަނޑުމެން ވެސް ކުރެވެމުން ގެންދަނީ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަވަނީ އަސްލު ވަރަށް ގިނަ ފަހަރަށް މި ގާނޫނީ ލަފާ މީހުން ބޭނުންވާ ކަން، ކޮބައިކަން އަނިޔާ ލިބޭ މީހާގެ މި ހުންނަ ލިބިދޭންޖެހޭ ހައްގުތަކަކީ. ހަމަ އެއާއެކީގަ މުއައްސަސާތަކުން އަސްލުގަ އެ ކުރާ މަސައްކަތްތައް ތަންކޮޅެއް ބޮޑަށް މި އާއްމުންނަށް އެބަ އެނގެން ޖެހޭ. އެއީ އިޖްތިމާއީ މި ދާއިރާ ވިޔަސް، ފުލުހުން ކަމުގަ ވިޔަސް، ނޫނިއްޔާމު ހޮސްޕިޓަލުން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް މި ކުރިމަތިވާ މި ޝަކުވާއަކީ މުއައްސަސާއަށް ރިޕޯޓް ކޮށްފީމޭ، އެކަމަކު މައްސަލަ ކުރިޔަކަށް ނުދޭ. އެހެންމަ ގެވެށި އަނިޔާ ބަލާ ކަމަށްވަންޏާ ވަރަށް ގިނަ ފަހަރަށް މުއައްސަސާތަކުން އެކީގަ މަސައްކަތް ކުރަން އެބަ އުޅޭތަން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަވޭ. އެކަމު ނަމަވެސް އެ އަނިޔާ ލިބޭ މީހާޔަށް ކިހާ ޓައިމެއްގަތޯ އެ ސަރވިސްއެއް ލިބެނީ، އެ ހިދުމަތެއް މި ލިބެނީ، އޭނަ ރައްކާތެރިކަން މި ލިބެނީ، ނޫނީ އޭނަގެ މައްސަލަ ކޯޓާ ހިސާބަށް މި ދަނީ. އެހެންމަ އެ ވަރަށް ދިގު ދެމޭ ކަމަށް ގިނަ ބައިވެރިން މި ފާހަގަ ކުރަނީ. ދެން ރައްކާތެރިކަން ހޯދަން، މިސާލަކަށް ވަގުތީ ރައްކާތެރިކަމެއް ހޯދަން ދާން ޖެހޭ ތަނެއް، ޝެލްޓާއެއް ވިޔަސް، ޓެމްޕަރަރީ ޝެލްޓާއެއްގެ ވާހަކަ، އަމިއްލަ ޖަމިއްޔާތަކުގަ ފަންޑިންއެއް ނުހުންނާނެ މި ޝެލްޓާތަކާ އެއްޗެހި ބިނާ ކުރާކަށް. އެހެންވީމަ ހަމަ ސަރުކާރުން ހޯދާ ޝެލްޓާތަކަކަށް މި ބޭފުޅުން މި ދާން ޖެހެނީ. އެހެންމަ ކިހިނެއްތޯ އެ ޝެލްޓާތަކަށް އެންމެ ފަސޭހައިން އެ ބޭފުޅުންނަށް ދެވޭނެ؟ އެއީވެސް އަސްލު އާއްމުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ގެވެށި އަނިޔާ ތަހައްމަލް ކުރާ ފަރާތްތަކަށް ބަލާއިރުގަ. ދެ ފަރާތުން ވެސް ތި ފާހަގަކުރެއްވިހެން ވަރަށް ބައިވަރު އެވެއާނެސް ނޫނިއްޔާމު ހޭލުންތެރިކަން އިތުރުވޭ ކަންނޭނގެ ގެވެށި އަނިޔާ ހުއްޓުމުގެ ގާނޫނާ ބެހޭ ގޮތުން. އެހެން ނަމަވެސް އަދިވެސް ވަރަށް އިތުރަށް މަސައްކަތް ކުރަން ޖެހިފަ ހުރި ކަމެއް އެ ފަހުގެ އަހަރުތަކަށް ބަލާއިރު، އަޅުގަނޑުމެންނަކަށް އެހާ ބޮޑަކަށް އަޑެއް ނީވޭ ކަންނޭނގެ ގެވެށި އަނިޔާ މިސާލަކަށް ލިބޭ މީހުން ކޮން ތާކަށް ކަމެއް ދާންވީކީއެއް ނޫނިއްޔާމުން އެ މީހުންނަށް ކިހާ ވަރަކަށް ކަމެއް އެ ހިދުމަތެއް މި ލިބެނީކީ، ރައްކާތެރިކަން އަސްލު މި ލިބެނީކީ. އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ގިނަ މީހުންގެ ކަންބޮޑުވުމަކީ އެ މައްސަލައެއް ލަސްވުމާ، ކޯޓާ ހިސާބަށް ދިޔުން ލަސްވުމާ. ގެވެށި އަނިޔާ ހުއްޓުމުގެ ގާނޫނުން އަޅުގަނޑުމެންނަށް ލިބިދޭ ރައްކާތެރިކަމާ އަދި އެ ގާނޫނަށް އަމަލު ކުރެވެމުން ދާއިރު ދިމާވާ ކަންތައްތަކާ ގުޅޭގޮތުން ހަމަ ވަރަށް ބައިވަރު ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް މި ހިއްސާ ކުރެވެމުން މި ދަނީ. ހާއްސަ ގޮތެއްގަ މި އާއްމުން ހޭލުންތެރި ކުރުމަށްޓަކާ މި ކުރެވެމުންދާ މަސައްކަތްތަކަކީ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް. ދެން މުޖްތަމަޢުގަ އަބަދުވެސް ހޭލުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ ހަމަ ކޮންމެ ކަމެއްގެ ހަމަ މަސައްކަތްތަކެއް ކުރެވެމުންދާނެ. ދެން އެ ބައެއް ފަހަރު ހަމަ އެ މައުލޫމާތު އެންމެ އެކަށީގެންވާ ގޮތުގަ ބައެއް ފަހަރު ލިބިވެސް ދާނެ، އަނެއް ބައެއް ފަހަރު ހަމަ ނުލިބިވެސް ދާނެ. ދެން އަނެއްކާ ހަމަ އިތުރަށް އެ ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ބައިވަރު ކަންތަކެއް ހުރޭ ކަންނޭނގެ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ އާބާދީ އިތުރުވަމުންދާ ވަރަކަށް ހަމަ މީހުން ގިނަވަމުންދާ ވަރަކަށް ހަމަ މިކަހަލަ ކަންތަކާ ގުޅޭ އިތުރު މައުލޫމާތު ހަމަ ބޭނުންވާނެ. ދެން އަޅުމެންނަށް ވަރަށް ތަފްސީލްކޮށް މި ގެވެށި އަނިޔާގެ މައްސަލަތަކާ ގުޅޭ ގޮތުން ހަމަ ވާހަކަ ދައްކާލެވިއްޖެ ކަންނޭނގެ. ދެން އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރިން ހަމަ ދެބޭފުޅުންނަކީ ހަމަ މި ދާއިރާގަ ހަރަކާތްތެރިވާ އަދި ހަމަ ވަރަށް ގިނަ ތަޖުރިބާ ވެސް ހުންނަ ދެބޭފުޅުންނަށް ވާތީ އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން ހަމަ ކޮބާތޯ ނިންމާލުމުގެ ކުރިން ހަމަ ގެވެށި އަނިޔާގެ މައްސަލަތަކާ ގުޅޭ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު ނުކުތާއަކީ. ޒީނަތު. އަނިޔާ ހުއްޓުވުމުގެ މަސައްކަތުގަ ހަގީގަތުގަ ސްކޫލް ދައުރުން ފެށިގެން ކުދިންނަށް މި އެބަ ދަސްކޮށްދޭން ޖެހޭ. މިސާލަކަށް މައްސަލައެއް ދިމާވީމަ އެކަން އެންމެ ރަނގަޅު ގޮތަށް ކިހިނެއްތޯ ހައްލު ކުރާނީ، އެކަކު އަނެކަކާ އެކީގަ ރަނގަޅަށް މުއާމަލާތު ކުރާނީ ކިހިނެއް ކަމާ، ހަމަ އެއާ އެކީގަ މައިންބަފައިންނަށް ވީހާވެސް ކަންތައްތައް ހިއްސާ ކުރުމަކީ މުހިއްމު ކަމެއްކަން. އެއީ މިކަހަލަ އާދަތަކަކީ އެކުދިންނަށް ބޮޑުވެގެން އެކުދިންގެ އަމިއްލަ ގުޅުމެއް ފަށާ އިރު އަސްލު ބޭނުން ކުރެވޭނެ ކަންތައްތައް. އެކަކު އަނެކަކަށް އަޅާލުން، ލޯތްބާއެކު ކަންތައް ކުރުން، ނޫނިއްޔާމު ރަނގަޅަށް މުއާމަލާތު ކުރުން. އެހެންވީމަ އެ ގުޅުމެއް ފަށާއިރު އެބަ އިނގޭ މައްސަލައެއް ހައްލު ކުރަން ޖެހެނީ ކޮންމެހެން އަނިޔާއަކުން ނޫންކަން. އާދެ، ހަމަ ޒީނަތުވެސް ފާހަގަކޮށްލި ފަދައިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ޕްރިވެންޝަންއަށް، ވިޔަ ނުދިނުމަށް. މިފަދަ އަމަލުތައް މުޖްތަމަޢުއިން ނައްތާލެވޭނީ ވެސް ކުރާ މިންވަރު، ކުރާ ދިމާވާ ސަބަބުތަކާ މި ކަހަލަ ކަންތައް ދެނެގަނެވިގެން. އެހެންވީމަ، ރާއްޖޭގެ މުޖްތަމަޢުއަށް ބަލާއިރު ހަމަ މި މިންތީގެ ފަރަގުތައް ނައްތާލެވި، މިފަދަ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް އެޑްރެސް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ހަމަ ވަރަށް މަދުވާނެ މި ކަހަލަ ކަންތައްތައް. ފަރުދީ ފެންވަރަށް ބަލާއިރު ހަމަ ހުންނާނެ މިޒާޖުގެ ތަފާތުކަމާ، ވަރަށް އަވަހަށް ރުޅިއައުމާ، މި ކަހަލަ ތަފާތު މިޒާޖުގެ މީހުން. އެކަހަލަ ކަންތައްތައް އަމިއްލައަށް ދެނެގަނެގެން އާއިލާ ތެރޭގަ މަސްލަހަތު ނުގެއްލޭނެ ނޫނީ އަނިޔާވެރި ނުވެ، މިފަދަ ކަންތައްތައް ހައްލު ކުރެވޭނެ މަގުތައް ހޯދަން އަމިއްލައަށްވެސް އަސްލު މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން ހަމަ ފާހަގަކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް. އަޅުމެންނާ ހަމައަށް ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ތި ފޯރުކޮށްދެއްވީ. ދެން ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނުގެ ދަށުން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުންދާ ހަމަ ދެ ފަރާތުގެ ބަސް އަޅުމެން މި ހިއްސާ ކޮށްލީ. ދެން ގެވެށި އަނިޔާއަކީ އަޅުމެންގެ އާއިލާގެ ތެރޭގަ ހަމަ މި ޖެހޭ ކަމެއްގެ ވާހަކަ ގިނަ ފަހަރަށް މި ދެކެވެމުން މިދަނީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ ހަމަ ގޮންޖެހުންތަކާ މިފަދަ ބައިވަރު ކަންތަކުގެ ތެރެއިން އަޅުމެން މި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް މި ކުރަން ޖެހެނީ. އެހެންވީމަ ވަރަށް ހިކުމަތްތެރިކަމާއެކު ވަރަށް ވިސްނައިގެން ކަންތައްތައް ކުރެވިގެން ނޫނިއްޔާ ހަމަ އޭގެ ސަބަބުން އެހެން ނުރަނގަޅު ކަންތައްތަކަށް ހަމަ މަގުވެސް ކޮށޭ ކަހަލަ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުމެން މި ދެކެވެމުން މިދަނީ. އެހެންވީމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް ކުރެވެމުން ދާކަން ފާހަގަކުރޭ. ދެން ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނަށް ދެން އަދި 12 ވަރަކަށް އަހަރު ގާތްގަނޑަކަށް މި ވީ. ދެން ގިނަ ފަހަރަށް ދެން ވަރަށް ގިނަ ދުވަސް ވީމަ މި އެންމެ ބޮޑަށް މީހުން ހޭލުންތެރިވެ އަހުލުވެރިވި ކަންތައްތައް މި ވަނީ. އާދެ، މިފަހަރުވެސް އަޅުމެން މި ގެނެސްދެވުނު ހައްގުގެ ވާހަކައިގަ މި ގެނެސްދެވުނު މައުލޫމާތުތަކަކީ ހަމަ ތިޔަބޭފުޅުން ވަރަށް ޝައުގުވެރިވި، ތިޔަބޭފުޅުން ވަރަށް ގަޔާވި މައުލޫމާތުތަކަކަށް ވީކަމަށް އުއްމީދު ކުރަމުން ހަމަ ކުރިއަށް އޮތް ތަނުގަވެސް ހަމަ މިފަދަ މައުޟޫޢުތަކަށް ހަމަ ތިޔަބޭފުޅުންނާ އެކު ބައްދަލުކޮށްލެވޭނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. އާދެ، އެއްސެވީތީ ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.